กัดกร่อนใจ๋ของเฮา ถามว่าขี้เมี่ยงหรือสนิมเนี่ย มันเป๋นสิ่งตี้บ่ดีจาใด มันไปกัดเหล็กผุกร่อน และสนิมในใจ๋ก็ยิ่งกัดกร่อนใจ๋ของบุคคลผู้นั้นตวย มันกัดกร่อน กัดกร่อน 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 สุดท้ายใจ๋ก็เป๋นอันเป๋นรอยโหว่ เป๋นฮอยนั่นฮอยนี่ขึ้นมา สถานเมื่อมันเป๋นฮอยนั่นฮอยนี่ ถามว่าสภาพจิตของเฮาตี้เป๋นอยู่เนี่ย มันจะราบเรียบ มันจะเป๋นปกติได้จาใด บ่ได้หรอกฮะ มันบ่สามารถตี้จะเป๋นได้เลย เมื่อเฮาต้านตังหลายได้ใส่ใจ๋พิจารณาว่าเมื่อใดก็ต๋าม สิ่งใดตี้มาเกาะเกี่ยว มากระทบ มาฝังแน่นอยู่ในใจ๋เฮา หน้าตี้ของเฮาก็คือจะได้ปัดออก ลูบออก ล้างออก ขัดออก ตุ๊บออก เผาออก ซึ่งมันมีวิธีก๋านของแต่ละคนบ่เหมือนกั๋น คนได้ฟังธรรมของพระพุทธเจ้าเนี่ย บางคนฟังแล้วเข้าใจ๋ อันนี้ก็แค่ลูบ แค่คลำ แค่ล้าง แค่เจ็ด แค่ถูก็ออกละ แต่บางคนเอาไปเต๊อะนะ เนี่ยไปเต๊อะ บอกไปเต๊อะ สอนไปเต๊อะ หันความจริงในชีวิตก็หัน แต่บ่เข้าใจ๋ บ่ใส่ใจ๋ มันก็เลยตั้งอยู่ในความประมาทในชีวิตไปเหีย ใผก็ต๋ามเนี่ย ตี้มีความประมาทในชีวิตนั้นเนี่ย โอกาสตี้จะไปหันความจริง โอกาสตี้จะก่อหื้อเกิดสติสัมปชัญญะ บ่มีแน่นอน นั้นหมู่เฮาตังหลายตี้พระอาจ๋ารย์ได้ตอกย้ำเนาะ ได้ย้ำหื้อหมู่อันป้อออกแม่ออก ป้อหลวงแม่หลวงหลายคนหลายต้านว่า เฮาจะไปเสียเวลาเมิน จะไปเสียเวลาเมินในก๋านตี้อันปรับจิตปรับใจ๋ของเฮาเนี่ยหื้อมีความสุข เวลาของแต่ละคนนั้นมันบ่ได้มากมายก่ายกองหยังเลย มันน้อยลง น้อยลง น้อยลงอะ พอมันน้อยลง น้อยลงเนี่ย มันก็แย่อะศรัทธา เฮาอยู่อย่างประมาทนะ คอยเพ่งโต้ษ คอยดูแต่ความผิดของคนอื่น คอยดูแต่ความพลาดของคนอื่น แล้วเฮาก็ไปตอกย้ำนะ ไปต่อว่า ไปนินทาคนอื่นนั่นแหละ พระพุทธเจ้าบอกว่าเสียเวลาเปล่าๆ หายใจ๋ทิ้งไปวันๆ นึ่ง มันบ่ได้ประโยชน์อะหยัง จึงหาโอกาสหาเวลา อย่างศรัทธาฟังอยู่เนี่ย ขณะฟังอยู่ลองไตร่ตรองดู หรือว่าช่วงใดช่วงนึ่งตี้อยู่แบบเงียบสงัด ศรัทธาอยู่ตี้บ้านตี้จอง ต๋ามบ้านต๋ามจอง ซึ่งเป๋นโอกาสอย่างเหมาะละ บ่าค่ำบ่าคืนจี๋ซ้ำฮ้าย มันเงียบสงบ สำหรับผู้เข้าใจ๋สถานตี้ตี้เป๋นสัปปายะ ชอบ เงียบดี สุขใจ๋ดี วางใจ๋ ใจ๋เบา เบิกบานแจ่มใส เพราะมันบ่ได้ถูกหน่วงเหนี่ยวด้วยตั๋วกิเลส บ่ได้ถูกหน่วงเหนี่ยวกัดกร่อนด้วยขี้เมี่ยงหรือสนิม ก็หาเวลาเนี่ยศรัทธานะ ตี้พระอาจ๋ารย์ได้แนะนำศรัทธาอยู่เสมอว่า จะนั่งก็ดี จะยืนก็ดี จะนอนก็ดี จะเดินก็ดี หยังก็จ้าง แต่ยามค่ำคืนนี่มีอิริยาบถแค่นั่งกับนอน หลายคนนั่งฟังธรรม หลายคนแอกกระเตกฟังธรรม บางคนศรัทธาบางท่านนอนเรียบร้อย วิธีก๋านฟังเป๋นหยัง สำคัญอยู่ตี้ว่า ฟังแล้วเข้าใจ๋ก่อ พอเสร็จเรียบร้อย อ่ะ สมมุติว่าหมดรายก๋านของพระอาจ๋ารย์ละ ศรัทธาอาจจะอาศัยเวลาสัก 5 นาที 10 นาที 20 นาที เกิ่งชั่วโมงแล้วแต่ ไปสังเกตอะหยังก็ต๋ามอะ ก๋ายเวทนาจิตธรรมตี้มันปรากฏเด่นชัดขึ้นขณะนั้น ไปสังเกตหัน บ่ว่าจะเป๋นรูปร่างก๋ายอะ ตี้เฮานอนอยู่เอ๊ะเนาะ นั่งหลับต๋าอยู่ มาสำรวจร่างก๋ายของเฮาตี้มันนอนอยู่เนี่ย อ๋อ มันเป๋นตี้อี้ลู่ร่างก๋าย หันอิริยาบถตี้ตั๋วเองนอนอยู่ชัดเจน บางคนมากำหนดแต่ใบหน้านะ สำรวจใบหน้าตั๋วเองอย่างเดียวนั่นน่ะ หันใบหน้าเนาะ หน้าผากวางอยู่ตี้อี้ หูดังอยู่ตี้อี้ คิ้วอยู่ตี้อี้ ปากอยู่ตี้อี้ ริมฝีปากอยู่ตี้อี้ แก้มอยู่ตี้อี้ นอนใส่ใจ๋สำรวจใบหน้าตั๋วเก่า สำรวจหื้อมันชินน่ะนะ พอสำรวจชัด ถามว่าใจ๋เนี่ยจะมีโอกาสไปเปิดรับอารมณ์ภายนอก ตังตี้เป๋นอดีตและอนาคตเข้ามาทำร้ายใจ๋ได้หรือไม่ มันบ่ได้ละ เพราะจิตมันเกิดดวงเดียวดับดวงเดียว เมื่อใดก็ต๋ามจิตไปก๋ำหนด สติไปก๋ำหนด หื้ออันพิจารณาใส่ใจ๋อยู่ใบหน้า มันก็หันแต่ใบหน้า สิ่งตี้ได้ก็คือตั๋วสมาธิ เมื่อใจ๋มันบ่พล่าน ใจ๋มีความสุขสงบแล้ว มันจึงก่อหื้อเกิดความสุข พอพิจารณานักเข้า นักเข้า หันชัดเข้า ไปพิจารณาหันสิ่งตี้มันปรากฏขึ้น เกิดดับ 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 พอหันสิ่งตี้มันเกิดดับแล้ว ไอ้ตั๋วกำว่าวิราคะ ตั๋วสำรอกกิเลส มันจึงปรากฏขึ้น เพราะไปหันว่า เออ มันบ่มีหยังสักอย่าง เอือมระอาต่อกิเลสวิบากกรรม กิเลสวิบากกรรม ซึ่งเป๋นวัฏสงสาร เกิดแล้วต๋าย ต๋ายแล้วเกิด เกิดแล้วต๋าย แล้วมาตุ๊กข์วนเวียนอยู่อย่างเงี้ย จาติแล้วจาติเล่า เป๋นหน้าตี้ของศรัทธาตังหลายแล้วนะ ว่าเมื่อมันปรากฏขึ้นแบบนี้ เฮาก็พิจารณาไป โดยตี้บ่เครียด บ่เคร่ง บ่ไปบีบบังคับ ก็ใส่ใจ๋เฉยๆ พิจารณาเฉยๆ ดูเฉยๆ หน้าตี้ของเฮาก็คือดูเฉยๆ สังเกตเฉยๆ มันจะได้ตึงสมาธิ มันจะได้ตึงสติและปัญญา มันก่อเกิดความเข้าใจ๋ นี่ก็ได้นำตั๋ววิราคะสัญญา มาหื้อศรัทธาญาติโยมตังหลายได้ใส่ใจ๋พิจารณาหันว่า ไอ้ตั๋ววิราคะสัญญานั้น มันปอจะเกิดขึ้นกับจิตใจ๋เฮาได้พ่องก่อ มันจะพิจารณาแล้วก็สามารถจัดก๋านอารมณ์ตี้เข้ามากระทบ กระทบปั๊บ ใจ๋ฮับฮู้ สติทำงานปุ๊บ ทิ้งเลย วางเลย บ่สานต่อ บ่เครียดต่อ บ่โขดต่อ บ่โมโหต่อ หันสิ่งตังหลายตี้มากระทบ ก็สักแต่ว่าเป๋นสิ่งตี้เข้ามากระทบ เมื่อไปหันความชัดเจนเกิดขึ้นแล้ว มันจึงบ่มีโอกาสกำเริบไปเป๋นอย่างอื่นได้ เนี่ยเนาะ ศรัทธาเนาะ ก็พยายามนะ วันนี้พระอาจารย์ได้นำเรื่องของวิราคะสัญญาเนี่ยมาบอกมากล่าว มาอธิบายนะ หื้อศรัทธาตังหลายเนี่ย ได้เข้าใจ๋ในสิ่งตังหลายเหล่านี้ตวยเนาะ นั้นก็ศรัทธามีอะหยังตี้จะอั้นหารือ มีอะหยังจะถามจะไถ่พระอาจารย์ก็ถามไถ่มาได้นะ ต๋อนนี้เปิดโอกาสละนะ เปิดสาย เดี๋ยวจะว่าพระอาจารย์จ่มอยู่ต๋นเดียว เปิดโอกาสหื้อศรัทธาเลย แล้วก็ถือโอกาสได้ทักทายศรัทธาตี้ส่งข้อความมาทักพระอาจารย์ตางเฟซบุ๊กเนาะ แม่สมบูรณ์ บุญนำมา นี่ นักความไตประธานชุมชนนักความไต แม่สมบูรณ์ บุญนำมา นี่นะ ฟังพระอาจารย์ทุกวัน ตึงครอบครัวเลยนะ แม่สมบูรณ์นี่นะ ตึงครอบครัวเลย ป้อสมนึก ปักสิงห์ นมัสการพระอาจารย์มา สาธุ น้องมดนะ น้องมดอยู่ปู๊นนาซัก แม่เมาะปู๊น อันติดต๋ามรายก๋านพระอาจารย์ตวยนะ เป๋นละอ่อนรุ่นใหม่ตี้เปิ้นฮ้องว่าจาใดอะ ใฝ่ธรรม แล้วก็เป๋นผู้ตี้ประกอบอันสัมมาอาชีพนะ ขยันขันแข็ง ตึงวินัยเนาะ ซึ่งเป๋นแฟน แล้วก็น้องมด อยู่กั๋นสองคนนี่นะ ขยันขันแข็ง เป๋นเด็กหนุ่มเด็กสาวตี้เปิ้นฮ้องว่าเอาถ่านเนาะ ศรัทธาเนาะ น้องมดก็เป๋นคนตี้ใส่ใจ๋ในก๋านฟังธรรมอย่างดีเยี่ยมเลย และเข้าใจ๋ในเรื่องของก๋านเกิดก๋านดับนะ พอเข้าใจ๋ก๋านเกิดก๋านดับแล้วความตุ๊กข์จึงบ่มี ดูเหมือนว่าใส่บาตรตึงวันนั่นนะฮะ น้องมดเปิ้นจะใส่บาตรตุ๊เจ้าตึงวัน แล้วก็อันผลิตเปิ้นฮ้องปุ๋ยฮิวมัสนะ ตี้แม่เมาะขายไปทั่ว อันนี้เปิ้นก็ทำธุรกิจตวย ปฏิบัติธรรมตวย ใส่ใจ๋ในก๋านใส่บาตรดูแลพระศาสนาตวย ก็หาบ่ง่ายนะ กับเด็กหนุ่มเด็กสาวเนี่ย ศรัทธานะ ในเรื่องของความเป๋นอยู่ธุรกิจต่างๆ ก็เปิ้นฮ้องว่าอยู่ตั๋วละเนาะ ใส่ใจ๋อย่างต่างๆ ก็ขอเป๋นก๋ำลังใจ๋เน่อน้องเน่อ เดี๋ยวอาจ๋ารย์ฮับก่อน ฮะ แม่ลูน สันก๋ำแปง แม่ลูน เจ้า เจ้า อันนี้แม่ลูนเน่อ เจ้า แม่ลูน สันก๋ำแปง บ้านละหัวแดง สันก๋ำแปง เจียงใหม่เจ้า ฟังพระอาจ๋ารย์อยู่เจ้า เจ้า ชัดเจนดีกว่า ขอบคุณพระอาจ๋ารย์ตี้เรื่องเล่าเรื่องเนื้อหาสาระดีๆ เจ้า ฟังเจ้า เจ้า ฟังไปพิจารณาไปเน่อแม่เน่อ เจ้า จ๋ำพ่องบ่จ๋ำพ่องก็จ้างมันนะ บ่ต้องไปกังวลนะ เจ้า เดี๋ยวมีโอกาสก็เอาปิ๊กขึ้นมาอู้กั๋นแหมเนาะ พระอาจ๋ารย์สบายดีเนาะเจ้า เจ้า สบายดี แข็งแรงดีเจ้า ขอโทษ พระอาจ๋ารย์สุขภาพแข็งแรงสมบูรณ์นะเจ้า เหมือนกั๋นแม่ เหมือนกั๋นเน่อ เจริญในหน้าตี้ก๋านงานกั๋น หน้าตี้ก๋านงานตลอดไปนะเจ้า หน้าตี้ก๋านงานมันเจริญแล้ว เจริญจ๋นย่ำแป้ เจ้า สาธุแม่ลูน เจ้า สาธุเจ้า สาธุเจ้า เปิ้นฮ้องว่า ส่งความปรารถนาดีเนาะ พระอาจ๋ารย์อยู่ดีมีสุขเน่อนะ ส่งความปรารถนาดีต่อกั๋นนะ แล้วก็ปั๋นปอนหื้อเจริญหน้าตี้ก๋านงานมันเจริญแล้วนะ ศรัทธานะ เจริญจ๋นบ่ย่ำตันเนี่ย ตี้ว่านี่กะ มันก็เยียะจะใดบ่น่ะเนาะ แล้วก็ปี้พรนะ ปี้พรอันบ้านเวียงทอง นี่คนเขต 14 เนาะ ฮับฟังพระอาจ๋ารย์อยู่ สาธุนะ โยมแสงเวียน วงศ์จันทร์ กับสาธุ สาธุเจ้า แม่บุญยืน จันทร์สุริยะนะ จะมาหาพระอาจ๋ารย์วันอาทิตย์ตี้ 7 กะเนาะแม่เนาะ เฮาจะไปเข้ามากับแม่กับแก้วกะ ใผสะดวกก็เข้ามาได้นะ มา แต่ขออย่างเดียวก็คือ นัดหมายพระอาจ๋ารย์ก่อน บ่อยากจะหื้อมาเสียเวลาเนาะ แล้วก็ปี้บัวคำ ปี้สาว ฟังอยู่อันเวียงทองเหมือนกั๋นเนาะ สาธุ โยมกรอุมา ปัญญาคำ นมัสการพระอาจ๋ารย์ เฮาฟังอยู่ทุกวันนะ กับแม่มน สองแม่ลูกนะ ฟังธรรมอยู่ตวยกั๋น วิทยุคนละเครื่อง อยู่บนอยู่ลุ่มดีละ เป๋นก๋ำลังใจ๋ เป๋นเปื้อนเป๋นป้อง จะได้บ่เศร้าบ่หมอง ฟังแล้วสุขใจ๋สบายใจ๋ อันนั้นแหละเนาะ ยายสมเจนจัง นมัสการพระอาจ๋ารย์ เข้าใจ๋ม่วนใจ๋ดี อยากหื้อพระอาจ๋ารย์ต่อแหม 2 ชั่วโมงนั้น อันนี้น่าจะเป๋นน้องวันชนะนะนี่นะ ครับอาจ๋ารย์ ดร.ตรี ธีรกุล สาธุครับ นะ ให้ก๋ำลังใจ๋กั๋นมาแทบทุกคืนนะครับ กราบขอบพระคุณเป๋นอย่างสูงนะ แม่ถนอม พันล้อมนะ กราบสาธุ สาธุพระอาจ๋ารย์มา หั้นสามสอน โยมสามสอน ยศเสนา อันนี้ก็ทักทายพระอาจ๋ารย์มา กราบสาธุ สาธุ แม่กองคำ นันตาปลูกนะ กราบสาธุ ยังบ่หลับเตียนเน่อนะ สาธุนะ แล้วก็แม่ธิดา แก้วขบวง กราบสาธุ สาธุเจ้านะ ศรัทธาตี้กดไลก์กดแชร์ก็นักหนาจาปานเหมือนกั๋นนะ อันส่วนมากก็อ่านเฉพาะตี้เปิ้นพิมพ์ข้อความมาเนาะ ศรัทธาเนาะ นอกนั้นก็อันบ่ค่อยได้ไปผ่อเต้าใด แต่มันนักนะ ศรัทธานะ แม่สุแก้ว กราบนมัสการเจ้า โอ้ แม่ฟังอยู่เจ้า วันนี้บ่ได้แวะสักกำ ไปละปูนวันนี้นะ โอ้ ยังบ่แวะเจ้า นั่นน่ะ นั่นน่ะ ว่าจะไป อันไปแวะได้จะใดอะ ไปเลยตอนแล้ว ว่าจะไปฉันก๋วยเตี๋ยวนะ กะไปได้ฉันสักกำ โอ้ มีน้ำเหรอเจ้า ฮะ น้ำก็มีเหรอเจ้า กะ เจ้า มีกาแฟสดด้วยเจ้า มีกาแฟสดด้วยกะ เจ้า เออ เอากาแฟสดมาให้วันหลัง เดี๋ยวแวะ เจ้า แต่ กะนี้มาแวะเลยนะเจ้า เจ้า อยู่ใก้ๆ กับวัดพระธาตุหั้นใจ้ไหม เจ้า อันต้านต้องอันเดินข้ามขัวมุมมาเจ้า ข้ามขัวมุมจะใด อันต้านเอารถไปจอดตี้หน้าวัดพระธาตุ แล้วต้านก็ว่าสะพานท่าสิงห์ฮะเจ้า อ๋อ กะ เจ้า เออ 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 เนี่ย ถ้ามีกาแฟเดี๋ยววันหลังจะแวะ ถ้าไปก่อนเพลก็จะแวะ เจ้า ไปฉันก๋วยเตี๋ยวลำๆ เจ้า เจ้า ได้เลยเจ้า เออ เนี่ย จะบ่ได้ มันได้ไปสักเตื้อ เจ้า สาธุ มันต้านว่าบ่ได้อะเจ้า กะนั้นน่ะ มันบ่มีเวลานะแม่ น้อยเดียวก็ได้เหรอเจ้า มันก๋านสะปะ เออ วันนี้ไปประชุมผู้บริหารอย่า เจ้า ก็ยังว่านั่นกะ ชัดเจนนี่นะแม่นะ เจ้า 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 สาธุ สาธุ เจ้า นมัสการเจ้า สาธุเจ้า อันในส่วนของอันก็สถานี 104 นะ วัดอันฝายหินนะ อาจ๋ารย์พระครูวิศวัตรนะ เปิ้นเชื่อมสัญญาณ โดยปกติถ้าเชื่อมสัญญาณไปแปดจังหวัดภาคเหนือเนี่ย ก็จะอยู่ในส่วนของคลื่นสีขาวเนาะ ตี้เปิ้นได้เชื่อมหื้อมาโดยตลอด แต่ทั้งหมดทั้งมวลนั้นก็ขึ้นอยู่กับความสะดวกความพร้อมเนาะ ของแต่ละตี้แต่ละแห่ง โยมก่อนออกมา เจ้า นมัสการ เจ้า พระอาจ๋ารย์ เจ้า แม่มนหลับเดี๋ยวก้า โอ้ แม่เข้าไปตะกี้แล้วเจ้า กะ อันวันนี้เป๋นยาก๋านเหนื่อย เปิ้นออกก๋ำลังก๋าย เหงื่อออกนัก โด หลับละ โดยเจ้าละอีก เปิ้นก็เลยเหนื่อย เข้าไปก่อนหน้าสักกำเนี่ยเจ้า อันโยมไปถามอาจ๋ารย์ พระอาจ๋ารย์วันก่อนพระอาจ๋ารย์อู้เรื่องกามนิตวาเศรษฐีเนี่ย พระอาจ๋ารย์อ่านแล้วพระอาจ๋ารย์ไห้ก่อ น้ำต๋าออกก่อ บ่ไห้ บ่ไห้ พระอาจ๋ารย์มันจะขี้ไห้ง่ายๆ เอ็นดูเนาะ พูดถึง พระอาจ๋ารย์ อ่านแล้วเอ็นดู นั่นมันเป๋นละครอิงธรรมะ เอ็นดูนะ ดังนะ เจ้า ชอบงานนิยายเนี่ย ชอบมากเลย แต่ก่อนโยมเป๋นวัยรุ่นอยู่นะ โยมก็ได้ยิน โอ้ โยมก็ชอบเหมือนกั๋น พระอาจ๋ารย์ก็อ่าน ชอบมาก ดังมากเลย เจ้า อ่านแล้วก็ไห้เอ็นดูความรักของเปิ้นตวย แล้วก็ว่าสุดท้ายเปิ้นก็ไปหาพระพุทธเจ้านั่นน่ะ แล้วก็เอ็นดูเนาะ นะ มันยังว่านะ มันเป๋น อันเดินไปเป๋นร้อยกว่ากิโลก็ปะพระพุทธเจ้า แล้วก็บอกว่าเป๋นพระพุทธเจ้าแล้วเนาะ เอ็นดูเนาะ ถ้าเป๋นชีวิตคนเฮา เฮาต้องพลิกมาผ่อเนาะ โอ้ เนาะ คนเฮาบ่มีหยังสมหวังไปกับทุกอย่างเลย เนาะ แม่นน่ะ แม่นน่ะ แม่น ถ้าเข้าใจ๋ตี้อี้ มันจะบ่ตุ๊กละเจ้า เจ้า แม่นละ ถ้าเข้าใจ๋แบบนี้เนาะ เจ้า สาธุ เจ้า สาธุ สาธุ สาธุค่ะ สาธุ ค่ะ เจ้า อันแม่น้อยอินแปงนะ กดไลค์กดแชร์มา น้องนุ้ย อาทิวันนะ แล้วก็ได้ฟังพระอาจ๋ารย์เป๋นระยะระยะเหมือนกั๋น น้องนุ้ยนะ น้องนุ้ยก็อยู่นู่นนะฮะ เป๋นคุณพ่อคุณแม่เนาะ ตระกูลครอบครัวทำร้านสังฆภัณฑ์นะ โดยเป๋นบริษัทลอหงง้วนนะ ก็ได้นำ เขาเรียกว่าอะไรอะ ในเรื่องของบริขารของพระมาถวายพระอาจ๋ารย์บ่อยๆ นะ แล้วก็ได้ทำบุญบ่อยๆ ในคราวที่พระอาจ๋ารย์อยู่กรุงเทพฯ สาธุด้วยนะ ยังไงก็ถ้าขึ้นมาทางลำปาง ก็อย่าลืมแวะเวียนมาเยี่ยมพระอาจ๋ารย์บ้างนะ บดินทร์ โยมบดินทร์ อันนี้ก็จาก AIA นานแล้วนะ ไม่ได้เจอกันเนาะ ก็ไม่เป็นไร สะดวกเมื่อไหร่อะไรยังไงก็ทักทายกันมาได้ คุยกันได้ หรืออย่าลืมว่าคราใดก็ตามที่มีโอกาสขึ้นมาทางลำปาง ก็โทรหาพระอาจ๋ารย์ได้ หรือไม่ก็ส่งทาง Messenger หรือไม่ก็ทาง LINE มาหารือมาพูดคุยกับพระอาจ๋ารย์ก็ได้เนาะ หลายคนหลายท่าน ต้องขออภัยด้วยที่พระอาจ๋ารย์ไม่ได้ทักทายกันนะ อาจ๋ารย์มหาไพโรจน์ กนโกนะ ท่านพระอาจ๋ารย์เปรียญธรรมเก้าประโยคนะฮะ แล้วก็เป๋นเพื่อนสหธรรมิกที่บรรยายธรรมที่โรงพยาบาลศิริราชกันบ่อยๆ นะ แล้วก็ไปเจอกันบ่อยๆ สาธุครับท่านพระอาจ๋ารย์ แล้วก็มหาจุฬาอาสมด้วย เสียงธรรมจากมหาจุฬาอาสมด้วยนะครับ มีโอกาสได้เชื่อมสัญญาณกันเนาะ ก็ยังไงก็ขอบคุณท่านพระอาจ๋ารย์มหาไพโรจน์ด้วยนะครับ แล้วยังไงเดี๋ยวมีโอกาสยังไงเนี่ย ก็จะนิมนต์พระอาจ๋ารย์ได้ออกอากาศร่วมกันนะครับ ก็ว่ากันไปตามนั้นนะ ศรัทธาญาติโยมทุกคน หมดเวลาละเน่อ หมดเวลาละ ตี้อันได้ออกอากาศในวันนี้ 2 ชั่วโมงเต็มๆ เนาะ จะใดก็ขอหื้อศรัทธาได้ใส่ใจ๋พิจารณาประพฤติปฏิบัติไปนะ ก่อยเป๋นก่อยไป พยายามจะไปหื้อมีความตุ๊กข์เกาะเกี่ยวใจ๋มัน ก่อนอันมันจะเสพคุน เฮาจะสลัดยากเนาะ ศรัทธาเนาะ ฝึกจิตใจ๋ของตั๋วเองหื้อมีความแกล้วกล้า อาจหาญ ฮึกเหิม เหมือนเดิม กราบขอบคุณหลวงป้อครูบาอาจ๋ารย์ทุกรูป เพื่อนสหธรรมิกด้วยนะครับ ลูกเณรตี้ได้ติดต๋ามรายการกั๋นมาโดยตลอดนะครับ ก็ต้องขอบคุณทุกสิ่งทุกอย่างด้วยนะครับเนาะ สาธุด้วยครับ จะใดก็ถือโอกาสได้ปะได้ปบกั๋นในวันต่อไปนะครับ ถวายความเคารพครับผม